ఇక 'శివజ్యోతి' గురించి తెలుగు వారికి కొత్తగా పరిచయం అవసరం లేదు. తిరుమల శ్రీవారి దర్శనం కోసం క్యూ లైన్‌లో టీటీడీ అందించే అన్నప్రసాదంపై ఆమె చేసిన కామెంట్స్ సోషల్ మీడియాలో వైరల్ అయ్యాయి. తన హస్బెండ్, ఫ్రెండ్స్‌తో కలిసి తిరుమలకు వెళ్లిన 'శివజ్యోతి' శ్రీవారి దర్శనం కోసం క్యూ లైన్‌లో నిలబడి ఉండగా భక్తుల కోసం సేవకులు ప్రసాదాన్ని పంచారు. అయితే ఆ ప్రసాదం తీసుకున్న ఆమె స్నేహితుడు తిరుమలలో కాస్ట్లీ ప్రసాదం అడుక్కుంటున్నాము, రిచెస్ట్ బిచ్చగాళ్ళం మేమే అంటూ కామెంట్ చేశారు. ఆమె చేసిన కామెంట్స్‌పై తిరుమల భక్తులు మండిపడ్డారు. శివజ్యోతి వెంటనే క్షమాపణలు చెబుతూ ఒక వీడియోని విడుదల చేశారు. దీంతో సమస్య అక్కడితోనే ఆగిపోతుందని అందరూ అనుకున్నారు. కానీ ఆమె గురించి ఇప్పుడు మరో వార్త బయటకు వచ్చింది. శివజ్యోతిపై టీటీడీ కీలక నిర్ణయం తీసుకున్నట్టు సోషల్ మీడియాలో వార్తలు ప్రచారం నడుస్తుంది. ఆమె ఆధార్ కార్డును టీటీడీ అధికారులు బ్లాక్ చేశారని, దీనివల్ల ఆమె భవిష్యత్తులో తిరుమల శ్రీవారిని దర్శించుకోలేరని నిర్ణయం తీసుకున్నారని, శ్రీవారి ప్రసాదాన్ని అపహేళన చేసినందుకే శివజ్యోతిపై టీటీడీ ఈ చర్య తీసుకుందని అంటున్నారు.